นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงผูกแปด ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า ตุงตั้งจิตใจ๋เล่าถ่อมถ้าหนอดาฟัง ต่อไปไปหน้านี้แลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครู ล้ำเลิศ นายโก พุทโธ พระพุทธเจ้าต๋นประเสริฐ ต๋นนำสัตว์โลกและเตวดาตังหลาย มวลหมู่หื้อเข้าสู่มหาเนรปาน ปะกาเสนโต พระก็ไขบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่ามหาสัตโต จะราโม ปัจจาคะโต วะอาจาริยันติ ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ต๋นทะลงศีลใสบ่เศร้า ยามนั้นพระหนอดเนาแมงคานกับเสนาหารกู่เจ้า ก็ปากั๋นปิ๊กปอกเต๊าขึ้นไป สู่ยังสำนักพระฤๅษีธรรมต๋น ป้อกั๋นไปเถิงแล้วเล่า สองหนอเจ้าก็ไปนบขาบไหว้ป้อพระฤๅษี ว่าภันเต ข้าแด่พระป้อเป๋นเจ้า บัดนี้ข้าลูกเต้าได้ปิ๊กหวายคืนมา อยู่กับต๋าปะสาป้อเจ้าว่าอั้น ยามนั้นพระฤๅษีธรรมต๋นป้อก็กล่าวกำ จะยะมังคละมงคล จะยะตุภวัง จะยะมังคะลัง ดังนี้ ดูกราลูกฮักตังสอง ตั้งแต่กาละบัดนี้ไปเล่า ขอหื้อสองเจ้าจุ่งมีจะยะมงคล อยู่สุขสวัสดีเตี้ยงเต๊าตี้ข้า อายุ 120 วสาขาบสมปานแด่เต๊อะ ว่าอั้น ก็มีในวันนั้นแล เอกติวสัง เอโกราจา ในกาละยามนั้นยังมีพญาต๋นนึ่ง นามจื้อกล่าวไว้ว่าพญากาฟ้าพรหมฤๅเป๋นเจ้า เสวยเข้าของสัมปัตติราชย์ในเมืองฮองราชแหนฟ้าโลกา พญาต๋นนั้นก็มีปั๋นนาของฝาก มีจ๊างม้าหากปอปัน เงินคำขันอันร้อย ตังแหวนใส่ก้อยสร้อยสังวาล แก้วมุกดาหารหลายโกฏิ แก้วมณีโจทย์หลายสี แก้วมณีนิลมีหลายร้อย ตังตั๋วตังดวงดอกสร้อยบุปผา เต๊าหากนำมาขอเอานางนงเหล่าพรหมจารี หน่อไท้เสนาน้อยใหญ่ก็ปากั๋นขึ้นไปขาบไหว้พระบาทไตรพรหม เถิงบนหอคำ แล้วยกขันต่ำส่องหน้า ยกมืออภิวาทวันตาว่า เตวะ ข้าแด่มหาราชเจ้า ขอพระหน่อเต้าจุ่งคุณาแก่เสนาสั่งใจ๊แห่งพญากาฟ้า อันได้นำเอายังเครื่องงาอลังก๋าน พร้อมโดยของเจียงคาน มีบ่น้อยนับอันร้อยอันปัน เปื้อจักมาขอเอาสริโสภณ พรหมจารีน้อยนาฏ ไปเป๋นสะใภ้สืบเจื้อจาติวงศ์ใหญ่ จักหื้อเป๋นไม้เท ติดต่อจิ่งมาขอเอานางน้อย เอาน้อยหน่อพรหมจารี จักเอาไปเป๋นอัคคเตวีแห่งพญากาฟ้า อันเป๋นหน่อกษัตราแห่งผู้ข้าตังหลาย เหตุดังอั้นขอพระบุญภายจุ่งคุณาแล้วอนุญาตหื้อลูกหล้าไปเป๋นสะใภ้เอกอาเตวี จักเอาไว้สืบปุรีเมืองใหญ่ว่าอั้น ตังสุตวายามนั้นพระปิ่นจันตะไลพรหมเต้าก็มีความอภิรมย์บ่เศร้าต๋น พระบาทเจ้าจึงอนุญาตปงวาง จึงหื้อนางคิงบางพรหมจารีลูกหล้าแก่พญากาฟ้า ต๋ามกำขอ ยามนั้นเสนาพญากาฟ้าก็มา น้อมหน้าสาธุก๋านนบนมัสก๋านน้อมไหว้กล่าวอำลาพระเงาไทยตะไลพรหม ขึ้นไปสู่ปุรีรมย์ดังเก่า แล้วขึ้นไปไหว้สา แก่พญาแห่งต๋นจุประก๋านก็มีวันนั้นแล ตะโต ปัฏฐายะนั้นไปไปนา ส่วนอันว่าพญากาฟ้าเมืองแมนเต้าก็มีใจ๋สุขแสนผ่องแผ้วจมจื้นแล้วเจยบาน เต้าก็ก๋ำหนดก๋านจักอภิเษกกับนางแก้วเอกพรหมจารี ก๋านเถิงกาละวันดีมาฮอด เป๋นวันแก้วยอดใสสี ฝูงเสนาบดีผู้ฉลาด อันเต้าราชตั้งไว้ต่างต๋า ก็เอากั๋นดาค้อนฟาดหน้ากองใจ๋ ปกเป่าเสนาในแล้วนอก หื้อเขารีบเข้าออกมาปัน แล้วตกแต่งกั๋นเป๋นหมู่หัวสิบอยู่เป๋นปาย หัวซาวใหญ่เป๋นถอย หัวร้อยอยู่เป๋นต๋า หัวปันนาเป๋นธาน นับอันล้านอักโข ส่วนนายหัวนาใหญ่จักขัดอยู่เป๋นลาย ฝูงเจ้าเมืองหลายบ่น้อย หมู่ข้าคอยมาเนืองนอง จัดเป๋นกองเป๋นหมู่ต๋ามหน้าตี้อยู่ใผมัน เขาตกแต่งยองเป๋นอย่างเสื้อผ้าต่างหลายสี ขาวเขียวเหลืองดำแดงมีพร่ำพร้อม สีแสดหอมเหลื่อมต๋าวัน หมู่เขาสากั๋นกวัดแกว่งผ้า หมู่ไปตังหน้าหื้อถือจ้อตุงใจ๋ ญาติย้ายไปเป๋นถอย ฝูงนารีหนุ่มน้อยมากนั้นเนือง ฝูงคนเมืองโห่ฮ้องเสียงสนั่นกองตั๋วปุรี ปางเมื่อพระบุญมีกาฟ้า ต๋นเสวยแหล่งลาเมืองแมน จัดแต่งเสนาแสนโกฏล้าน จ๊างม้าสารแสนเนืองนอง เสนาป่องเป๋นหมู่ แจกผ้ากู้รางวัล มอบของขวัญปั๋นหื้อ บ่ได้จ่ายซื้อ เต้าหากคุณนา ตังฝูงหมู่นักปราชญ์อาจ๋ารย์ นายนักก๋านไปก่อน หลังพ่องขี่จ๊างม้าอาชา หลังพ่องเตียวต๋ามมักกาเป๋นหมู่ พ่องจ๋าอวดอู้กั๋นไป หลังพ่องเล่นเจิงลายแอ่นฟ้อน เต้นจะย้อนเป๋นลาย หลังพ่องเล่นเปียะปิ้นสามสาย เป๋นหมู่ฝูงหมู่แม่ฮ้างจื้นโสยินวอน จาวเมืองนครแถนใหญ่นับอันใด อัคโค ปางเมื่อพญาเหนือหัวกาบฟ้า เสด็จจากแหล่งลาเมืองแมน พร้อมโดยปริวารแน่นหนาแน่แวดล้อม อยู่แวดอ้อมเต้าวงคำ หมู่เสนานำไปก่อนหน้า แห่เจ้ากาบฟ้าออกจากเมือง นำไปสู่เมืองตะไลพรหม ก็มีวันนั้นแลนา ตัสมิง คาเน ในขณะยามนั้น เสนาพรหมเทพอันอยู่เฝ้านางพรหมจารี หน่อไท้เขาก็จวนกั๋นออกมาฮับต้อนจ๋าออดอ้อนเจยจม แล้วอัญเจิญเจ้าคิงกรมกาบฟ้าเข้าไปสู่แหล่งละหอใจ๋ ยามก๋างวันใสบ่เศร้าจักดาใกล้เตี้ยงแล้วเล่าดีหลี ส่วนพระบุญมีกาบฟ้าอันเสด็จมาเป๋นหมู่ ก็ยัวริญาติเข้าสู่รัฐา เสียงอุกขลุกมีมามีก้อง เสียงดังลั่นฮ้องหอคำ คนสองเมืองหนานำเข้ามาล้อมเป๋นผืนดองอันเดียวกั๋น ยามนั้นเสียงคนดังโห่ฮ้องนั้นมีก้อง โห่ซาวผับทั่วดาวเมืองตะไลพรหมก็มีแล สา เตวทิตา ยามนั้นส่วนอันว่านางหน่อจั๊นพรหมจารี สะหรีอาเคืออันเป๋นหน่อเจือเต้าตะไลพรหม อันมีหมู่นางนาฏสนม นั่งแวดล้อมแหนแห่อ้อมหลวงหลาย นั่งแวดยายเป๋นหมู่ เขานั่งอยู่กับนางงาม ส่วนอันว่าพญากาบฟ้า ต๋นมีเสนาปริวารบ่น้อย เสนาห้อมล้อมพระยอดซอยราชา เปื้อจักกระตำมังคลาภิเษกกับนางแก้วเกศพรหมจารี ฝูงไพร่ฟ้าก็ปีติยินดี จึงยกเอาขันบายศรีอันมีดอกไม้ยายจอด แป๋งเป๋นเก้ายอดเรียงบน จัดแต่งขันมงคลงามสะอาด ประดับบุปผชาติหลายพัน แต่งสมเปิงกั๋นพร่ำพร้อม เส้นฝ้ายล้อมสีใสขาว ดอกดวงเปล่าหอมโสด งามวิโรจน์หลายประก๋าน มีครบคราว ตุ๊กแห่งต๋ามปิมแป๋งแห่งเมือง เงินคำเหลืองเครื่องงา เขาตกแต่งท่างามดี กั๋นเถิงยามติดถี วิเศษฝูงนักปราชญ์อาจ๋ารย์ก็นมัสก๋านน้อมไหว้ แล้วยกขันดอกไม้บายศรีตั้งไว้เฉพาะสมุคขีต่อหน้าแห่งพระเจ้าฟ้าตังสอง แล้วโอกาสกำกองกำสโลก เป๋นกำอุตตมโยคมงคล ว่าบัดนี้ พระวิมลตังสอง อันบูรณกรรมปองมา คบไขว่บุพเพสันนิวาสไต่เติงมา ก็เถิงกาละเวลาสมสู่ หื้อได้เป๋นกู้สร้างสืบวงศ์ใหญ่ กาละสมัยปางนี้ มีป้อแม่ปี้น้องอาวอา ตังญาติกาเจื้อจาติ ได้มาสันนิบาตพร้อมขากูล ฝูงเจ้าขุนมูลนาย ผู้ใหญ่ตกถ้วนหน้าไขว่จมบาน สองฝ่ายมาประสานพร้อมพรัง ทุกท่านโจทนาดังญาติ จักกระตำมังคละคาดไว้เป๋นสรี ขอหื้อเจ้าตังสองอยู่สวัสดีก๋านกุง ขอหื้อสมดังกำมุ่งสมหมาย แม้นบ่มีลูกหญิงจาย ก็หื้อมีใจ๋ใฝ่เอื้อ ได้เป๋นนักปราชญ์เจื้อ สืบสายเจิง สมบัติเรืองเริงมูลมั่ง เงินล้านจั้งคำแสน แก้วแหวนพร้อมอาภรณ์ ตังเครื่องนุ่งนอนบริโภค ขอสองเจ้าจุ่งป๊นจากโศกหมองใจ๋ สัพพะโพยภัยอย่าต๋อมแวดไกล จุ่งจักได้อยู่ยืนยาวเตี้ยงเต๊า ตราบเข้าสู่อายุขัยแด่เต๊อะว่าอั้น ยามนั้นอันว่าพรหมเสนาก็ถวายมาลาแก่สองเจ้า แล้วกล่าวสรุปเล่ากำดี ว่าขอสองบุญมี จุ่งอยู่สวัสดีเตี้ยงเต๊า อย่ามีโศกเศร้าอันใด จ๋ำเริญไปโดยอายุ วรรณะ สุขะ พละ นั้นจุ่งจักมีแด่เต๊อะว่าอั้น ยามนั้นภิกขเว ดูราภิกขุตังหลาย นิยายธรรมอันนี้จะกล่าวเถิงยังพระฤๅษีธรรม อันอยู่ในดงดำป่าไม้ ต้านก็ได้ยินกำอันเขากระตำ มังคลาภิเษกโดยหูทิพเทพแห่งต๋น ยามนั้นพระฤๅษีเจ้าก็จึงเรียกเอาเจ้าหน่อทศพลแมงคานเจ้า แล้วก็กล่าวว่า ตาตะ ดูราเจ้าแมงคานลูกเต้า กั๋นว่าเจ้ายังมีใจ๋ใฝ่ฮ้อย อาลัยยังนางนาฏน้อย จื้อว่าพรหมจารี เจ้าก็จุ่งหื้อรีบเข้าไปสู่ปุรีเขตห้อง เจ้าจุ่งรีบไปโดยรีบเต๊อะ บัดนี้กูป้อได้ยินกำมาหลากนา ว่าเจ้ากาฟ้ามาสู่ขอ จักเอานางสบพรหมจารีไปเป๋นอัคคมเหสีแห่งต๋นแล้วแลว่าอั้น ในกาละยามนั้น ส่วนอันว่ามหาสัตว์เจ้าแมงคานได้ยินกำพระฤๅษีหากบอกกล่าวแก่ต๋นดังอั้น เจ้าก็มีใจ๋บ่หมั่นเววน มีหัวอกต๋นฮ้อนเผา จึงอำลาพระฤๅษีเจ้าว่า สาธุดีแลว่าอั้น ข้าลูกเต้าขออำลา เพราะโดยปิยะสิเนหา ยังนางหน่อแก้ว ฮักบ่แล้วหากอาลัย ข้าลูกจักไปตวยผ่อ จึงขออนุญาตต่อปิตาก่อนแลว่าอั้น ตาปะโสปิ ส่วนอันว่าพระฤๅษีธรรม จึงปงกำอนุญาตหื้อเจ้าน้อยราชแมงคานว่า ตาตะปุตตาดูรา ลูกฮักป้อต๋นงาม ขอเจ้าจุ่งไปต๋ามสุข สวัสดีองอาจ ขอหื้อเจ้ามีอำนาจปราบหมู่โจรมาร ยามนั้นเจ้าแมงคานโปธิราชก็อภิวาทอำลาพระฤๅษีโดยปีติมีสราบ ขนคิงอาบเต๋มตั๋ว มีมนัสโสจืดยาว แล้วจึงเรียกหากู้เจ้ารามเสนาว่า ดูราสหายเหย กู้แห่งข้า บัดนี้เฮาจักกว่าเมืองบนแอ่วเวโหนเต๊ต้อง ในกั๋นหนอโปธาสั่งแล้ว เสนาแก้วตันใจ๋ ก็รีบมาไวบ่จ๊า เพราะพระนรราชจึงบอกขีญาแก่รามเสนากู้แก้ว หื้อฮู้แล้วจุประก๋าน ยามนั้นหนอโปธิญาณแมงคานพร้อมกับเสนาหารแห่งเจ้าก็ปากั๋นสุบเกือกแก้ววิเศษ แล้วสะปายดาบเตศกั๋นใจ๋ คือก๋งจักรใส่ธนูติ๊บวิเศษ แล้วสยองไปสู่เขตปายบน เหาะเหินบนอากาศ ยามเดียวก็ไปรอดประก๋านเมือง ยามนั้นเจ้าก็ได้ยินเสียงร่ำฮ้อยกำจ๋าตี้ถ้อยมีใจ๋ว่า เฮาจักไปสู่เวียงเต๊ต้อง จักไปสู่ห้องหอคำ หนอพระบุญนำขะนิงแล้ว ใจ๋จอดนางแก้วเมียแป๋ง เจ้าจึงแป๋งหนังสือใส่ไว้ในแผ่นคำใสแต๊ดีหลี แล้วหนอบุญมีก็เข้าไปหาแล้วกล่าวจ๋ากับไอ้ลามน้อยว่า ตั๋วข้าค้อย ขอเปิ้งบุญนา ขอพระจุมคุณนา ปางเมื่อเจ้าแมงคานหนอพระเจ้าจักเข้าไปหานางพรหมจารีจายา ขอปะหุจนาถ้วนหน้าอันมี ปสาทะศรัทธาแก่กล้าตังบุญ เปื้อหวังเป๋นกุณสืบกว้าง เป๋นตี้ใฝ่อ้างแห่งตั๋วเฮา หื้อเป๋นดั่งเงาติดไปต๋ามต๋น พับตุ๊กหนแห่งห้องตั๋วประเทศต้องกู้อาณา หื้อเป๋นอิริยาบถะตังสี่ ตุ๊กฐานะตี้อันไป อุปมามีสันใด อุปไมยเป๋นดั่งบุญกุศล อันต๋นเฮาได้สร้างไว้ก็เตี้ยงจักได้ติดตั๋วต๋นไปสู่หนโลกห้องในประเทศต้องทั่วโลกา ตราบเถิงเวียงนิพพานธาตุดับเมี้ยนขาดตัณหา โดยเตจะปุญญาอันต๋นได้สร้างไว้ ตัสมาเพราะเหตุดั่งอั้นไส้ ขอหื้อผู้มีศรัทธา อันใสจุผู้อันดักอยู่ ถ้าฟังธรรมจุ่งบำเป็งบุญกรรมวิเศษ ในคงเขตอารามจุ่งแป๋งใจ๋งามผ่องแผ้ว ฮับเอานาบุญแล้วมิ่งมงคล หื้อได้ติดต๋ามต๋นไปอย่าขาด จุ่งอย่าได้ประมาทลาสา ตั้งจิตโสต๋าฟังไปหื้อถี่ แล้วเลือกเอาตี้ดีงาม อันเป๋นก๋างม่อน อันเป๋นก๋างม่อนในส่วนเปลือกนั้นไส้ จุ่งเอาขว้างพระเน ก็หากจักเป๋นบุญนิทธิแก่กว้าง นำต๋นเข้าต้าตางมหาเนรปาน บ่อย่าจะแลนา ราชปุริโส ส่วนอันว่าจายรามสั่งใจ๊ก็ฮับเอา จดหมายปัณณสารแห่งเจ้า แล้วก็รีบเร่งเร้าไปไหว้นอบน้อมถวายแก่นางหน่อไทยพรหมจารีก็มีแล ในขณะยามนั้นส่วนอันว่าต๋นเจื้องจันทร์เจ้ากาบฟ้าพรหมลือ กั๋นว่าเจ้าได้เป๋นเขยแห่งพญาตะไลพรหมแล้วเล่า ต๋นเจ้าก็พร้อมโดยหมู่เสนา และโยธาตังหลาย มวลหมู่เขาก็อัญเจิญ เอานางกลิ่นกู่พรหมจารีเสด็จลีลา ยัวริญาติออกจากปราสาทเวียงไป ฝูงคนหลั่งไหลใจ้จ๊า มีพญาพรหมลือกาบฟ้า หากเสด็จนำตางไป เสียงก๋องใจ๊ดังสนั่นก้อง เสียงเกาะกู่ก้องเร่งตี๋ไป กั๊ดก้างแก๊นสัมมาดนตรี อุคลุกมีนั้นเกิดกุม แผ่นดินมืดปอเฟือน เสียงสะเตือนสะต้านทั่วเมืองตะไลพรหม ส่วนนางคิงกรมหน่อไทยก็เสด็จขึ้นนั่งจ๊างตั๋วใสเลิศแล้ว งามดั่งแก้วต๋าแมว ตั๋วฮู้เจิงแนวต่อต้านจ๊าง ตั๋วบ่ผ่านญาณศัตรูปวงคำดูวิราช ยามนั้นนางน้อยนาฏขี่ทรงไป ออกจากเวียงใจ๋ละโลดละลาด เสียงดังอะอุดอะอาดลือ ตื่อเสียงนั้นลือก้องอากาศ ปางเมื่อนางน้อยนาฏพรหมจารี เสด็จออกไปต๋ามมรรควิถี ป๊นออกไปสู่นอกปรา ยามนั้นอันว่าเสนารวมน้อย แล่นขะค้อยเร็วไว บ่จ๊ารีบเอาหนังสือแห่งเจ้าแมงคาน เป๋นปัณณสารไปน้อมถวายแก่นางพรหมจารีหน่อเนา ยามนั้นนางเจ้าก็ฮับเอาปัณณสารโดยรีบปันกั๋น นางได้ฮับหนังสือสารแล้ว นางหน่อแก้วก็เปิดอ่านดู ยังหนังสือสารก็ฮู้โดยใจ๋ว่าเจ้าแมงคานผัวฮักมาฮอด ยามนั้นนาง นางแก้วยอดหากยินสังกา นางจึงหาอุบายกล่าวถ้อยว่า ข้าม่อนน้อยมีความสะหลังสังกา ในวันนี้นาบ่ใจ้ทิถีวันตังห้า เหตุว่าเป๋นวันออก 14 อังคาร ยามนั้นนางพรหมจารีเจียงคาน จึงเป่าฮ้องหื้อหมู่พวกพ้องเสนาว่าหื้อกลับ คืนสู่นคราตี้อยู่ กลับเข้าสู่เวียงใจ๋ดังเก่าว่าอั้น ยามนั้นฝูงหมู่เฒ่าเสนาพร้อมโดยปริวารหลาย ก็ปากั๋นกลับคืนสู่มหาปุรี ต๋ามดั่งนางพรหมจารีหากบอกจุประก๋านก็มีแล ตถาโพธิสัตโต ในกาละยามนั้น ส่วนอันว่าเจ้าแมงคานก็เรียกเอายังเสนาหารกู้แห่งเจ้า แล้วจวนกั๋นไหว้นาสยอง ขึ้นสู่ก๋างหาว ขึ้นไปป้อมเดือนดาวสะปัน แล้วก็ไปบังตะวันไว้ เสนาแห่งเต๊าก็ได้ปฏิบัติต๋าม รามเสนาขึ้นไปบังตะวันไว้ หื้อโลกใต้ไว้ หื้อมืดเต๋มตัน เมืองตะไลพรหมตี้นั้น จาวเมืองแถนอันอยู่ในเมืองนั้นกับตังเมืองแถนตังหลาย เขาก็ปากั๋นอัศจรรย์ใจ๋แหงนดู บนฟ้าผ่อไปตังหน้าตังหลัง ก็หันติสะตังใดก็มืดกุมตั๋วมณฑล ยามนั้นหนอ ตัสสะโพ เจ้าแมงคานก็สยองสาน ขึ้นสู่อากาศ เอามือจักสายโกงจักแสงธนูใจ๋ แล้วก็ปลดป่อยยิงไป เสียงดังลั่นก้อง เสียงมันดังก้องทั่วอากาศไปบน ส่วนเสียงโกงจักเสียงแวดเวียนวนเกี้ยวรอดหัวจุคนจุผู้ ยามนั้นฝูงอันอยู่เมืองตะไลพรหม ได้ยินเสียงต้มต้ามตบตาบ เสียงมันดังถลาบสองข้างหู ส่วนคนหลั่งไหลมากล้น ยามนั้นพระเจ้าฟ้าแมงคานยิงออกไปกำ ยามเมื่อพระเจ้าฟ้าแมงคานยิงออกไปกำใดก็เกิดเป๋นเปลวไฟ กับเกิดความฮ้อนเดือดไหม้ตั๋วตน ฝูงหมู่คนและโยธาแห่งพญากาฟ้าก็สยบนอนกลิ้งเกลือกไปมา นอนต๋ายมรณะเมี้ยนจาด ดับเมี้ยนขาดอินทรีย์ บนแผ่นปัทวีต่ำไต้ ความฮ้อนไหม้แผ่ผายพับ บ่อาจกัณนานับอันได้ ก็มีวันนั้นแล ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นนาย นำหมู่หื้อเข้าสู่มหาเนรปาน ปะกาเสนโต พระก็เตสนาอัฏฐะปายหลัง อตีตัง ล่วงแล้วเล่า มาหื้อแจ้งแก่ปริษัทตังหลาย ว่าโพธิสัตโต อากาสัง อัพพุคัญฉิตวา อโหสีติ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสวิโรจน์ ยามเมื่อยามนั้นโสดหนอ โพธิญาณแมงคานเจ้า ก็เหาะต๋นขึ้นไปสู่อากาศเวหา เหาะไปมาบนอากาศ แล้วเจ้าน้อยราชแมงคาน ก็จักส่ายโก๋งจักแก้วธนูใจ๋ เสียงดังไปไหวหวั่น เสียงอันนั้นดังก้องเมืองตะไลพรหม แล้วหนอตัสสะปนแมงคาน ต้าวไท้ก็มายกเอาดาบเกะดำแก้วกวัดแกว่งไปมา ก็เกิดเป๋นเสียงโกลา ลั่นก้องเสียงดัง เหมือนฟ้าฮ้องผ่าลงมา เป๋นแสงแลบไปมาเรืองรุ่ง เป๋นสายฟ้าปุ้งไปมา ปริวัตตะพัดเกลียวแวด เสียงดังแผดก้องหู ปานดังจักมาลูไป จักลากหื้อล้มต้าวตากหงายไป ปานดังไฟจักเกิดลุกลามเดือดไหม้กายา ยามนั้นฝูงเสนาแห่งพญากาฟ้า อันอยู่เหนือหน้าแผ่นผืนทอน ยามนั้นพญากาฟ้าก็ลวดมรณาตคว่ำหน้าบนแผ่นลาเมืองตะไลพรหม ตกล้มตกจ๋มต๋ายขาดมรณาตเป๋นผี ละปริวารตังหลายไปก็มีวันนั้นแล ตะโต ปัฏฐายะ ในเมื่อพระโพธิสัตว์เจ้าแมงคาน กั๋นเจ้าได้ผาบหมู่มารแห่งพญากาฟ้า พระโต กาฟ้าแล้ว พระต๋นแก้วก็เรียกเอายังรามเสนากู้แห่งเจ้า หื้อเหาะลงจากอากาศเวหาแล้วหนอ พระโพธาแมงคานก็บอกอาก๋านแก่เสนาว่า ดูราเสนาหารต๋นใหญ่ บัดนี้เฮาตังสองก็ได้ผาบแป๊หมู่โจ๋รมาร มาเต๊อะมาหนอสหาย เฮาจักปากั๋นไปไหว้ ยังพระราศีธรรมเจ้าว่าอั้นแล้ว สองหน่อจันทร์ก็รีบกาไกโดยเร็วบ่จ๊า ยามนั้นสองพระหน่อลา ก็ไปรอดสำนักพระราศีเจ้าแล้ว ก็ไปนบขาบเต้าปาตาอภิวันตาน้อมไหว้ว่า ข้าแต่พระป้อราศี ต๋นทรงคุณบ่เศร้า บัดนี้ข้าลูกเต้าตังสองก็ได้กำจัดปองผาบยังหมู่มารผีฮ้ายหื้อได้ ร่ำงับกับหาย ส่วนตั๋วพญากาฟ้าก็ได้คว่ำหน้าหน่อเมือมอน ละเสนาที่ก่อนมากเล่า หมู่เขานั้นเล่าหากลิ้งต๋ายไปบ่น้อยนำนา ก็โดยเตจาอานุภาพแห่งอาคม อันป้อไทยราศีหากปันแก่ผู้ข้าตังสองนั้นแล ตะตา ในกาละยามนั้น ส่วนอันว่าพระราศีได้ยินกำหน่อบุญมีต๋นจื้อว่าแมงคาน หากมาจาขันแก่ต๋นดังอั้น พระราศีก็มีใจ๋ยาวเจยบาน ก็หื้อเสียงสาธุการว่า ดีแลลูกเต้าเหย ขอหื้อสองลูกเต้าจุ่งมีใจ๋ไปไปนา แม้นว่าจักว่าไปหนใด ก็ขอหื้อสองเจ้าได้มีโจคสุขโยค จุ่งไหลหลั่งมาล้อม ฝูงหมู่ภัยอย่ามาตอมแวดไกล จุ่งหื้อได้ยังนางสะหลีหน่อไท้เตวี กลับคืนสู่มหาปุรี ดังเก่าเอาไปเป๋นเมียมิ่งแก้วเฮาสองตี้แด่เต๊อะ ว่าอั้นก็มีวันนั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก จักไขอาโภคบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาเป๋นบาลีคาถาว่า พรหมรัตถัง สมุคันตวา สุริโย มหาเตโจ สุรุจิโกลาหะรัง จาตัง อโหสิติ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสวิโรจน์ ยามนั้นโสด อันว่าพระสุริยา อันมีรัศมีเข็ญกล้า ยามนั้นฝูงเจ้าประชา นาราชในเมืองแก้วอาจแห่งพรหมเขา อภิรมย์คำความเฮือกเสียงดังเกิดเป๋นอันนึ่งอันเดียวกั๋น เสียงอันนั้นลือประดังไปผับเขตห้องตั๋วประเทศตองตะไลพรหมว่าเมืองเฮานี้บ่มี ข้าเสิกศัตรูมาติดปันถูกกั๋นสักหน่อย บ่หันมีเยื่องถอยสงคราม บัดนี้ก็ป้อยมามืดมัวดำต๋ามต้องเตศ ผับตั๋วห้องเขตเมืองตะไลพรหม หมอกเหมยก็มาตกลงไหลจะจืดบดมัวมืดเหมือนดังเข้าถ้ำ ผ่อบ่หันแหล่งก้ำตังใด ส่วนอันว่าเจ้าเมืองแถนแม่นป้อยมาต๋ายก๋องกั๋นอยู่ เมื่อก่อนกี้ก็บ่เกยปะหันมา บัดนี้ก็ยินมาสังกาใจ๋บ่น้อย ในยามเมื่อสายตะวันเปล่งป้อยส่องแสงเรืองมา เจ้าเมืองปราแถนพรหมตังหลาย เขาก็ผันผายตื่นต้องเมาปั่นป่วงสังกาใจ๋ ยามนั้นพญาตะไลพรหมต้าวราช หื้อมาจ้วยกั๋นเผี้ยวกวาดเลิกซากส่งสะก๋าน หื้อนำเอาศพผีแม่นตังหลาย ออกไปตอดตี้ฝั่งน้ำจอดคงคา กั๋นว่านำศพผีตังหลายไปขว้างสำเร็จบัวระมวลแล้ว เต้าก็หื้อมา ปัดเผี้ยวถากถางแป๋งห้างแต่งยังสีแจ้งเมืองคำ เสนาหนานำบ่น้อยก็ปากั๋นกระตำหื้อหมดใสดีงามบ่เศร้า ต๋ามดั่งกำพระเจ้าหากใจ๊จุปก๋านก็มีหั้นแลนา นิติตัง ขีญาอันกล่าวเตสนา ยังหูกฟ้าแมงคานผูกถ้วนตี้เก้า ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ พระธรรมเตสนา หูกฟ้าแมงคาน ลำดับก๋านมาเถิงผูกถ้วนตี้เก้า ต๋อนตี้นึ่ง ก็ปริปุณณังโป่งวางไว้ ด้วยเวลาเพียงเต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังกั๋นในวันต่อๆ ไป ในต๋อนนี้ โพธิสัตว์เจ้าแมงคาน ก็ได้ขึ้นไปเมืองตะไลพรหม แล้วก็ได้ ใจ๊ฤทธิ์เดชต่างๆ ตี้ตางป้อฤๅษีธรรมได้สั่งพร่ำสอน ต๋อนนี้ได้ปราบปรามตางเมือง ตางพญากาบฟ้าก็ต๋าย เสนาอำมาตย์ของพญากาบฟ้าก็ล้มต้าวต๋าย โดยฤทธิ์เดชของดาบสะหลีกัญไชยของวิเศษธนูไชยตวย แล้วก็ต๋อนนี้ก็ตางพญาเมืองตะไหลพรหมก็เกิดความสะหลั่งสังก๋า เมื่อฮู้จาอี้ก็เลยสั่งหื้อเสนาอำมาตย์เมืองตะไหลพรหมจ้วยกั๋นเผี้ยวปัดกวาดสิ่งต่างๆ บ่ว่าจะเป๋นซากศพก้าหยังก้าก็หื้อจัดก๋านเผี้ยวกวาด แล้วก็เปื้อตี้จะได้กระตำพิธี เปื้อหื้อเป๋นมังคละมงคลต่อไป เรื่องราวของฮูกฟ้าแมงคานจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ เอาละเนาะ วันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากทุกท่านไปก่อนเน่อ กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ ตี้ได้ติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กไลฟ์ก็ดี ตางหน้าจอก็ต๋าม วันนี้เวลาหมด หมดเวลาแล้ว ก็ขอนำรายก๋านจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง